హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? ఈ వీడియోలో మనం టాయ్ ట్రైన్ జర్నీ గురించి చూద్దాం. మెట్టుపాలయం నుంచి ఊటీ వెళ్ళడానికి టాయ్ ట్రైన్ జర్నీ అనేది చాలా చాలా సూపర్గా ఉంటుంది. యాక్చువల్గా వాటర్తో నడిచేటువంటి ట్రైన్ అనమాట దీనికి. యాక్చువల్గా ఇలాంటి టాయ్ ట్రైన్స్ అనేవి ఇండియాలో చాలా చాలా తక్కువ ఉన్నాయి. ఇక్కడ ఊటీలో ఉంది, సిమ్లాలో ఉంది, డార్జిలింగ్లో కూడా ఉంది అంటున్నారు, కానీ నాకు తెలియదు. అవన్నీ కూడా చాలా తక్కువ టైం మాత్రమే జర్నీ చేస్తాయంట, కానీ ఇది ఆల్మోస్ట్ 5 అవర్స్ జర్నీ చేస్తుంది. ఆల్మోస్ట్ 7:15కి స్టార్ట్ అవుతుంది మార్నింగ్. మధ్యాహ్నం 12:30, 12:45 అయిపోతుంది వెళ్ళేసరికి. ఇంత జర్నీ ఉంటుందా అంటే ఇంత జర్నీ ఏమి ఉండదు. యాక్చువల్గా ఏంటంటే ప్రతి స్టాప్లో ఇక్కడ నుంచి కూనూరు వరకు వెళ్ళే దారిలో మధ్యలో ఉన్నటువంటి ప్రతి చిన్న చిన్న స్టాప్లో కూడా ఆపుతుంది. అక్కడ ఏమో దిగి వాడేమో వాటర్ కొట్టుకుంటాడు, వాటర్ ఫుల్గా పట్టుకుంటాడు. కానీ మనం అందరం ఏంటంటే ఆ ప్లేస్లో లొకేషన్స్ అన్నీ తీసుకోవడానికి, ఫొటోస్ తీసుకోవడానికి చాలా చాలా బాగుంటుంది. అంతేకాకుండా లోపల ఒక టీసీ ఉంటుంది. తను కూడా వచ్చి ఇది కంపల్సరీగా ఎంజాయ్మెంట్ చేయాల్సిన ట్రైన్ అని చెప్పేసి తను కూడా వచ్చి రకరకాల సాంగ్స్ పాడించడం చాలా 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 చేస్తుంది. జర్నీ మాత్రం చాలా చాలా బాగుంటుంది. ఇక్కడ మీరు కంపల్సరీగా కొన్ని విషయాలు తెలుసుకోవాలి. ఈ టాయ్ ట్రైన్ జర్నీ చేయాలనేసి అంటే ఇది 7:15కి స్టార్ట్ అవుతుంది. నార్మల్గా మనకి కనెక్టింగ్ ట్రైన్ ఏంటంటే నీలగిరి ట్రైన్ ఉంటుంది. నీలగిరి ఎక్స్ప్రెస్ అనేది చెన్నైలో స్టార్ట్ అయ్యి అక్కడికి ఎర్లీ మార్నింగ్ 6:15కి వెళ్తుంది. అక్కడ నుంచి 1 అవర్ మనకు టైం ఉంటుంది. ఈ ట్రైన్లోనే మనం మ్యాక్సిమం మన తాలూకా ఫ్రెషప్స్ అన్నీ అయిపోవాలి. లేదా పక్కనే ఇది చాలా చిన్న స్టేషన్ కాబట్టి పెద్దగా మనకి అవైలబిలిటీస్ కూడా పెద్దగా ఏమీ ఉండవు. ఇంకో విషయం ఇక్కడ ఫుడ్ గురించి తెలుసుకోవాలి. మార్నింగ్ పూట బ్రేక్ఫాస్ట్కి ఇంకెక్కడ మనకు వెళ్ళే దారిలో ఈ చిన్న చిన్న స్టేషన్స్ ఇవి. ఈ స్టేషన్స్లో ఎక్కడ ఏమీ దొరకదు. మళ్ళీ కూనూరు వెళ్ళే వరకు అసలు ఏ ఫుడ్ దొరకదు. కూనూరు వెళ్ళేసరికి ఆల్మోస్ట్ 10 o'clock అయిపోతుంది. హాయ్ ఫ్రెండ్స్, ఫైనల్గా మనం మెట్టుపాలయం చేరుకున్నాం. మెట్టుపాలయం స్టేషన్ ఇది చిన్నదే స్టేషను. 2 ప్లాట్ఫామ్స్ ఉన్నాయి, ఒకటి 1A అని చెప్పేసి ఇలా. అదిగోండి ఈ ట్రైన్లో వచ్చాం మనం. మెట్టుపాలయం ఇక్కడ నుంచి ఇది టాయ్ ట్రైన్ అనమాట. నార్మల్గా మన ట్రైన్స్ అన్నీ కూడా బ్రాడ్ గేజ్లో ఉంటాయి, కానీ ఇవి నేరో గేజ్ అనుకుంటా. నేరో గేజ్ మీటర్ గేజ్. సో మీటర్ గేజ్ అంటే 1 మీటర్ ఉంటుంది పట్టాల మధ్య వెడల్పు. నేరో గేజ్ అంటే 0.67 మీటర్స్ ఉంటుంది. ఇలాంటి స్పెషల్ ట్రైన్స్ చాలా తక్కువ ఉంటాయంట. డార్జిలింగ్లో ఒకటి ఉంది, తర్వాత ఊటీలో ఉంది, ఇంకా సిమ్లాలో ఉందని అంటున్నారు. మరి ఎగ్జాక్ట్గా నాకు తెలియదు. ఇది స్టీమ్తో నడుస్తుంది, స్టీమ్ ఇంజిన్ అనమాట. పొగలు వస్తున్నాయి. ఈ జర్నీలో ఒక విషయం గురించి మొత్తం మీకు బాగా తెలుసుకోవాలి ఫ్రెండ్స్. ఏంటంటే ఇక్కడ మ్యాక్సిమం ఏంటంటే ఇక్కడ నుంచి కూనూరు వెళ్ళేటంత వరకు ఆల్మోస్ట్ 10-10:30 వరకు కూడా ఎక్కడ ఫుడ్ అనేది దొరుకుతుంది. అన్ని చిన్న చిన్న స్టేషన్స్ కాబట్టి ఏంటంటే ఫుడ్కి మీరు చాలా ఇబ్బంది పడతారు. మాకు యాక్చువల్గా అక్కడ ఉన్నటువంటి వ్యక్తులు చెప్పారు, ఇంకెక్కడ ఫుడ్ దొరుకుతుంది తీసుకోండి అంటే. ఇక్కడే ఈ స్టేషన్లోనే ఒక IRCTC వాళ్ళకి క్యాంటీన్ ఉంటుంది, చాలా చిన్నదే, కానీ మనకి ఫుడ్ దొరుకుతుంది. పర్లేదు, బాగానే ఉంది. మన ఇండియన్ ఫుడ్, మన ఏపీ ఫుడ్లోనే ఉంది. ఇడ్లీ, దోశ, వడ ఇలాంటివన్నీ దొరుకుతాయి. కంపల్సరీగా పార్సల్ కట్టించుకోండి. ఎందుకంటే ఇక్కడ నుంచి వెళ్ళిన తర్వాత ఆల్మోస్ట్ మీకు ఇంకా కూనూరు వరకు అసలు ఏమీ దొరకవు. కనీసం వాటర్ బాటిల్ కూడా దొరకదు, చాలా ఇబ్బంది పడతారు. ఇంకోటి, ఊటీలో వాటర్ బాటిల్స్, ప్లాస్టిక్ మొత్తం బ్యాను. కాబట్టి కంపల్సరీగా మీరు ఎక్కడికైనా కానీ ఎక్కడ పడితే అక్కడ వాటర్ ఇవి దొరుకుతాయి. వాటర్ దొరుకుతుంది, కానీ ఏంటంటే మీకు ఎక్కడ వాటర్ బాటిల్ ఇవ్వరు. మీరు కంపల్సరీగా వాటర్ బాటిల్ పట్టుకొని వెళ్ళడానికి ట్రై చేయండి మన ఇంటి నుంచే. ఇంకో విషయం ఫ్రెండ్స్, ఈ ట్రైన్లో 2 రకాల టికెట్స్ ఉంటాయి. ఒకటి జనరల్ టికెట్స్, తర్వాత ఏంటంటే ఫస్ట్ క్లాస్ టికెట్స్.
ఒకటి 300 రూపీస్, ఇంకోటి 600 రూపీస్ ఉంటుంది. నార్మల్‌గా ఏంటంటే ఫస్ట్ క్లాస్ టికెట్స్ చాలా వేగంగా అయిపోతాయి. మాకు ఫస్ట్ క్లాస్ టికెట్స్ దొరక్క మేమేమో జనరల్ టికెట్స్ చేసేసాము. కానీ జనరల్ టికెట్స్‌లో అసలు 4 ½ అవర్స్, 5 అవర్స్ సీట్స్ చాలా కంజెస్టెడ్‌గా ఉండడం, కూర్చోవడం చాలా కష్టంగా అనిపించింది. మీరు ఈ ట్రైన్ మాత్రం ఒక్కటే ఉంటుంది కాబట్టి ట్రైన్ టికెట్స్ చాలా వేగంగా కంప్లీట్ అయిపోతాయి. అయినంత వరకు చాలా ఎర్లీగానే చేసుకోండి. ఫస్ట్ క్లాస్ టికెట్స్ మాత్రమే చేసుకోవడానికి ట్రై చేయండి. ఊటీ వెళ్ళేటప్పుడు కంపల్సరీగా మీరు ఈ రైడ్‌ని మాత్రం ఎంజాయ్ చేయండి. మీరు కంపల్సరీగా ఎంజాయ్ చేస్తారు. చాలా బాగా ఎంజాయ్ చేస్తారు. కాకపోతే ఒక్క విషయం, ఒకటే ట్రైన్ ఉండడం వలన టికెట్స్ కూడా చాలా తక్కువ. 2 బోగీలు, 3 బోగీలు మాత్రమే ఉంటాయి కాబట్టి చాలా వేగంగా కంప్లీట్ అయిపోతాయి. ముందే చేసుకోవడానికి ట్రై చేయండి. లేదు అంటే మీరు డిసప్పాయింట్ అవ్వకుండా ఇంకో ఆప్షన్ కూడా ఉంది. మీరు మెట్టుపాలెం నుంచి చేసుకోకపోయినా కూనూరు నుంచి అక్కడి నుంచి 2 లేదా 3 ట్రైన్స్ ఎక్స్ట్రా ఉంటాయన్నమాట. అక్కడి నుంచి 1 ½ అవర్ మాత్రమే జర్నీ ఉంటుంది కూనూరు నుంచి ఊటీ. అయితే పర్లేదు జర్నీ. ఎందుకంటే యాక్చువల్‌గా ఏంటంటే కూనూరు నుంచి ఊటీ వెళ్ళేటప్పుడు పెద్ద ఎక్కువగా ఆగదు కూడాను ఎక్కడ పడితే అక్కడ. తర్వాత టన్నెల్స్ కూడా చాలా తక్కువ ఉంటాయి. ఆల్మోస్ట్ 32 టన్నెల్స్ ఉంటాయంట మెట్టుపాలెం నుంచి ఊటీ వెళ్ళే దారిలో. అంతేకాకుండా కూనూరు నుంచి అయితే ఓన్లీ 12 టన్నెల్స్ మాత్రమే వస్తాయి. చాలా రకాల బ్రిడ్జెస్, టన్నెల్స్, అసలు వాటిలో జర్నీ చాలా చాలా బావుంటుంది. కంపల్సరీగా అయినంత వరకు మెట్టుపాలెం నుంచి చేసుకోవడానికి ట్రై చేయండి. ఇంకో ఆప్షన్ కూడా ఉంది. ఇంక కొంతమంది చెప్పే ఆప్షన్ ఏంటంటే ఊటీ నుంచి మెట్టుపాలెం అంటే రిటర్న్ జర్నీ చేసుకోండి అనేసి అంటారు. కానీ రిటర్న్ జర్నీస్ టికెట్స్ దొరికినా గానీ రిటర్న్ జర్నీ అంత బాగుండదు గైస్. ఎందుకంటే 3 ½ అవర్స్, 4 అవర్స్‌లో తీసుకొచ్చేస్తాడు. ఎక్కడ పెద్దగా ఆగలేదంట. మా ఫ్రెండ్ కూడా ఇలాగే చేసాడు. తనకి ఈ టికెట్స్ దొరకలేదు ఆయన అలా చేశాడు. కానీ పెద్దగా ఎంజాయ్‌మెంట్ ఏమి అనిపించలేదన్నాడు. ఇ ఇంకోటి ఎర్లీ మార్నింగ్ బ్యూటిఫుల్ వ్యూస్‌ని చూసుకుంటూ ఇలా ఈ జర్నీ చేయడం అనేది చాలా చాలా బాగుంటుంది. కాకపోతే సీట్ కంజెస్టెడ్‌గా ఉండకుండా ఉండడం కోసం మీరు ఫస్ట్ క్లాస్ టికెట్స్ తీసుకోవడానికి ట్రై చేయండి. ఈ జర్నీని మాత్రం మీ లైఫ్‌లో మెమరబుల్ జర్నీగా ఉండిపోతుంది. ఆ విషయంలో మాత్రం ఎట్టి పరిస్థితుల్లో సందేహం లేనే లేదు. చూస్తున్నారు కదా ఫ్రెండ్స్, ఇలా ఎర్లీ మార్నింగ్ ఇంతమంది బ్యూటిఫుల్ వ్యూస్‌లో ఇలా బ్రిడ్జెస్ గానీ, తర్వాత టన్నెల్స్‌ని గానీ దాటుతుంటే చాలా చాలా బాగా అనిపిస్తుంది. ఇలాంటి టన్నెల్స్ ఆల్మోస్ట్ 32 ఉంటాయంటే అసలు ఎంత బాగుంటుందో చూడండి. బ్రిడ్జెస్ మీద జర్నీ, ఆ బ్రిడ్జెస్ నుంచి కిందకి చూసేటప్పుడు ఆ లోయలు చాలా చాలా బాగా అనిపిస్తుంది. దాంతోపాటు ఇది ఆల్మోస్ట్ 1700 మీటర్స్ హైట్‌లో ఉంటుంది మన ఊటీ అనేది. అంత హైట్‌కి మనకు వెళ్ళేటప్పుడు కింద నుండి వ్యూస్ అనేది చాలా చాలా బాగుంటాయి. బస్సులో కంటే దీంట్లో వ్యూస్ చాలా చాలా బాగుంటాయి. ఇది మాత్రం కంపల్సరీగా ఎంజాయ్ చేయడానికి ట్రై చేయండి. వెళ్ళడానికైతే ఎట్టి పరిస్థితుల్లో టికెట్స్ దొరికితే కంపల్సరీగా వెళ్ళడానికి ట్రై చేయండి. ఈ ట్రైన్‌లో టేస్ట్ చేసేవాళ్ళు పంచాక్షరులు ఇలాంటివన్నీ పెడతారు. కూడా చాలా బాగుంది.